오늘도 준비를 하고 이제 또 출발. 사람이 없긴 없다 진짜. 평소에는 여기 꽉 찼을 텐데 지금 한 6대 정도 있다가 다 빠지고 출발합니다. 이 서부 쪽이 나름 매력이 있네. 저 막 이 뭐라 그래, 그 절벽이랑 그런 게 멋있긴 멋있어. 날씨가 좀 변덕스럽죠 이쪽이. 해안선 따라서 쭉 가다 보니까 계속 비포장인데 재밌는 게 또 있네. 여기 서부 쪽은 중간중간 가다가 이렇게 버려진 중기계라 그러나요? 그거? 중공업? 뭐 아무튼 포크레인, 불도저 그런 게 되게 많아요. 그러니까 여기가 개발 시기랑 뭐 변화랑 그런 거를 대충 알 수가 있는 것 같은데 신기하네. 이 강철들이 다 녹슬어서 이거 우리나라 같으면 벌써 고물상에서 어떻게든 뜯어가서 다 가져갔을 텐데 이거는 거의 여기 마크, 랜드마크처럼 돼 있는 것 같아. 이 안에도 뭐 다 거의 원형 비슷하게 남아 있긴 해요. 아이슬란드가 지금 농업이 거의 안 하죠. 이거는 뭐 농업에 쓰는 건 아니었겠지만 중장비가 공사 현장이 많은데 이제 개발을 하다가 한동안 정말 오랫동안 안 하다가 지금 다시 하는 것 같은데 그 사이에 썼던 오래된 중장비 같습니다. 밑에 무슨 이거 일부러 여기다가 보니까 받쳐놓은 게 있네. 일부러 이제 갖다 놓은 거구나. 내가 의뢰 짐작을 했네. 그래도 이쁘네. 뭔가 이런 세월과 그런 시간이 함께 묻어나는 그런 것들이 참 이쁜 것 같아. 나이 들어서 그런가? 가자 나의 부릉이. 아유, 이거 차체가 낮아가지고 지금 이거 차 괜찮나? 계속 비포장이라 가지고 큰일 났는데. 적은 것 같은데? 근데 아마 안 할 거예요. 아마 시국인지라. 물 있네? 따뜻한 물인가? 가보자. 화장실도 있고. 이 동네에는 이렇게 수영복이랑 속옷 버리고 가는 게 유행인가봐. 캠핑장에도 많이 버렸던데. 이게 따뜻한 물이 아니겠지? 따뜻해. 여긴 좀 깊은데 여기 미지근하고. 좀 여기서 좀 몸을 지지고 가야 되겠다. 나이스. 저기서 물이 내려오니까 저기가 더 물이 좋겠지? 참 좋은 나라야. 이렇게 가다가 무료로 온천도 할 수 있게 해주고. 이게 유황온천 아니야? 유황온천. 반바지를 입고 한번 들어가 보겠습니다. 뜨겁네. 뜨거. 완전 좋아. 오마이갓. 뜨거. 한 40도 되는 것 같은데? 뜨거운 걸 좀 지져야 돼. 사람이 아무도 없어. 나밖에 없어.
오 마이 갓. 완전 좋아. 여기 먹어야 되겠다. 오 마이 갓. 마포사. 여기가 바닥이 되게 맑아요, 물이. 그 뜨거운 물이 어디서 나오는 거지? 나오는 데가 있으니까. 저기 구멍에서 이렇게 나오는데 아마 저기 건물에서 끌어올리는 건가? 어쨌든 저기 좀 넓은 데로 가야 되겠어. 여기 좀 부유물이 많아서 좀 지저분한 것 같아. 추워. 사람이 없으니까 좀 한적하긴 한데 또 이런 게 좋네. 아무도 없어. 나밖에 없어. 이런 데서 온천을 하다니. 여기를 한번 들어가 봐야겠다. 여기 좀 덜 뜨겁다. 아까 거기보다. 그래도 따뜻해요. 온천 마치고 나오니까 비가 오네요. 이 서부 쪽이 진짜 확실히 사람이 없어. 좀 전에 노부부가 또 캠핑카 끌고 와서 뭐 얘기 잠깐 했었는데, 뭐 얘기를 해봐야 뭐 그냥 묻는 건데, 14년 전에 여기를 왔었대요. 또 그때도 왔었는데 그때도 사람이 없었다 그러는 거 보면 이 서부 쪽은 진짜 사람들이 안 오는 것 같아요. 도로도 비포장이고 사람도 많이 없고. 하지만 이게 피오르드랑 멋진 경관을 다른 데보다 링로드보다 더 많이 즐길 수 있는 것 같습니다. 아무튼 몸이 좀 풀린 것 같아. 얘 또 가야지. 디안디 폭포에 도착했습니다. 3단 폭포로 유명해서 굉장히 커요. 폭포가. 저 위에 사람들 보이시나요? 여기 정보를 보고 가야지. 여기 이름이 디잔디 뭐 아무튼 읽기가 힘들어. 꽤 올라가야 되네. 여기 올라올 때까지 폭포 이름 붙어 있는 게 한 5개 있고 6개, 한 8개 되나 보다 총. 저 맨 위에 큰 것까지. 금방이라도 요정이 튀어나올 것 같은. 마지막 폭포까지 올라왔어요. 오늘도 왜 이렇게 힘들지? 저기 주차장에서 먹구름이 몰려오고 있구만. 이 앞에 있으면 뭔가 기운이, 이것도 옛날 사람 같은 말을 하네. 그냥 멋지네. 여기도 발 잘못 디디면 황천길. 여기 아이슬란드는 이렇게 황천길 가는 길이 많아. 자연 친화적이야.